เมนูกินข้าวป่าปีหนึ่งสิได้กินเทื่อหนึ่ง พี่น้องมักกินเมนูหยังแหน่จ้า ช่วงนี้บ้านเฮาก็มีแต่แนวป่งเนาะจ้าพี่น้อง บ่อึดแต่แนวกิน ทางสิไปภูเพิ่นมาพ้อดอกติ้วเนาะจ้าพี่น้อง งามๆ ดอกของเพิ่นนี่ทั้งงามทั้งกินแซ่บเนาะจ้าพี่น้อง สิออกสีส้มๆ สิเอาไปต้มใส่ปลาข่อหรือว่าสิแกงใส่ผักหวานก็แซ่บ พี่น้องคึดฮอดบรรยากาศการเก็บผักหวานหาไข่มดแดงอยู่บ่จ้า เดี๋ยวมื้อนี้สิพาพี่น้องขึ้นภูไปหาผักหวานนำกันเนาะจ้า ช่วงนี้ก็บ่ว่าแต่เป็นต้นเนาะจ้าพี่น้อง หุ่นผักหวานก็ออกหลายแล้ว มื้อนี้บรรยากาศก็เมฆหลายเนาะจ้า บ่ค่อยฮ้อนปานใด สะออนต้นผักหวานคักขนาดจ้าพี่น้อง แต่ละต้นก็คือขะนัวอยู่ ผักหวานยอดอ่อนๆ เอาไปแกงสดๆ เนาะจ้าพี่น้อง คือสิแซ่บคัก ถ้ามาภูจั่งซี้พี่น้องมักกินเมนูใดที่สุดจ้าพี่น้อง คอมเมนต์มาบอกกุ้งแหน่เด้อจ้า แต่บ่ว่าสิเป็นเมนูใดกุ้งก็คิดว่าสิแซ่บเบิดเนาะจ้าพี่น้อง เพราะว่ามันเมื่อย บางเทื่อก็ทั้งเมื่อยทั้งฮ้อนแดดเนาะจ้าพี่น้อง กินจ้ำแจ่วบักพริกก็แซ่บ แต่ว่าขึ้นภูขึ้นผาจั่งซี้มีไผเป็นคือกันแหน่จ้า มักพกหมากม่วงมากินนำ ปีนี้รู้สึกว่าหมากม่วงนี่สิดกแฮงเนาะจ้า หมากลำไยก็ดก หมากม่วงกะซอก็หลาย ผักหวานต้นก็ยอดงามๆ จ้าพี่น้อง สะออนคักอีหลี คลิปนี้เฮาก็ถ่ายได้หว่างอาทิตย์หนึ่งเลยเนาะจ้า ตอนนั้นน่ะดอกกระเจียวยังบ่ออก แต่ว่าช่วงนี้ดอกกระเจียวก็พอได้กินแล้วจ้า จักจั่นโตต่ำๆ ก็มีพอได้ให้เห็นเนาะจ้า โตสองโต บาดนี้ก็มาพ้อฮังมดแดงเนาะจ้าพี่น้อง มีแต่ฮังใหญ่ๆ รู้สึกว่าฮังแถวนี้นี่ไข่สิมากเนาะจ้า แม่ก็หลายนำ มื้อนี้เฮาก็สิแกงกินอยู่ภูเลยเนาะจ้าพี่น้อง คือสิแซ่บคัก ผักหวานก็หากะเก็บมาใหม่ๆ เนาะจ้า ไข่มดแดงก็หากะสู่แล้ว แกงใส่กันคือสิคักเป็นคัก มาฮอดเอื้อยเพิ่นก็ดังไฟไว้ถ่าแล้วจ้า เฮ็ดก้อนหินสามกี่เส้า ตอนนี้ก็เลยเที่ยงมาแล้วจ้า หิวข้าวแฮง บัดนี้เฮาก็สิมาแกงเลย ข้างหม้อของเฮาเนาะจ้า ใส่น้ำใส่หมากพริกใส่ปลาแดก ปรุงง่ายๆ เลยจ้าพี่น้อง มื้อนี้ขี่รถทางมาก็มาพ้อดอกติ้วเนาะจ้าพี่น้อง ก็สิเอามาแกงใส่กันให้มันส้ม แล้วเฮาก็สิใส่ผักหวานยอดอ่อนๆ ลงไปเนาะจ้า แล้วก็ไข่มดแดง ไข่มดแดงก็บ่ได้ใส่เบิดเนาะจ้าพี่น้อง แบ่งไว้ครึ่งหนึ่ง สะออนแม่จ้าพี่น้อง มีแต่ไข่ตึงๆ มื้อนี้ก็กินบ้านๆ คักบ้านๆ แน่เนาะจ้าพี่น้อง ซ้อนก็ลืมเอามา กะเบิ่งแล้วคือสิทรงจางเนาะจ้า ก็เลยเติมปลาแดกใส่อีก แกงผักหวานถ้าเฮาใส่ดอกผักติ้วลงไปนำ มันสิออกส้มๆ จ้าพี่น้อง แซ่บ ตอนนี้ผักหวานของเฮาก็สุกแล้วเนาะจ้าพี่น้อง บัดนี้เฮาก็สิปรุงเลยจ้า มื้อนี้เฮาก็สิใส่ใบตองเลียงเด้อจ้าพี่น้อง เพราะว่าลืมเอาถ้วยมา ซ้อนก็ลืม ใบตองเลียงที่เฮาเอาไปมอกหน่อไม้แม่จ้าพี่น้อง ใส่ได้ มาภูมาผาก็ขาดบ่ได้เลยจ้าพี่น้อง หมากม่วงกับแจ่วปลาแดก มาเด้อจ้าพี่น้อง มีไผอยากมากินข้าวป่านำกันบ่จ้าพี่น้อง แซ่บคักเด้อ กินข้าวป่าจั่งซี้ปีหนึ่งก็มาเฮ็ดกินเทื่อหนึ่งเนาะจ้า เว้านัวหัวม่วนกัน แต่มื้อนี้รู้สึกว่าผักหวานสิแซ่บกว่าปกติเนาะจ้าพี่น้อง รู้สึกว่าหวานแฮง ซ้อนแบบโบราณ เอาตัวใหม่ มันหายังไง เอาตัวใหม่นะกู อันติ่มไปก็นี่ตัวนี้ แซ่บเนาะ กินข้าวมื้อนี้ก็คือแซ่บแฮงเนาะจ้าพี่น้อง ทั้งเว้าทั้งกิน เว้านัวหัวม่วนตามภาษาเด้อจ้าพี่น้อง นี่ก่อนเฮาสิเมือเนาะจ้าพี่น้อง หลังจากกินข้าวอิ่มแล้วก็สิมาหาสู่ไข่มดแดง พอได้เอาเมือกินแลงจ้า สู่หว่างสองสามฮังนี่แหละจ้าพี่น้อง บัดนี้เฮาก็เมือเลย สำหรับคลิปนี้ก็จบไว้ส่ำนี้นะจ้าพี่น้อง เดี๋ยวเฮามาพ้อกันใหม่คลิปหน้าเด้อจ้า